폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환. 휠체어 없이는 이동이 어려우셨던 어르신께서 폐섬유 시스템과 숨참 시스템의 복용으로 산소 호흡기 없이도 걸어 다니신다고 주변에서들 놀라신다고 하십니다. 급속도로 나빠지는 폐섬유증과 폐암으로 더 이상 못 사실 것 같다라는 진단을 받으셨던 어르신 환자분의 보호자분께서 도움을 청하셨습니다. 원장님, 아버님께서 폐암과 폐섬유증을 앓고 계신데 메이저대학병원 3곳에서 폐섬유증이 많이 심각해 한쪽 폐는 거의 호흡이 불가능하고 그나마 폐섬유화가 상대적으로 덜 진행되어 호흡이 가능한 다른 한쪽 폐는 폐결핵을 앓아 호흡할 수 있는 폐가 거의 남아있지 않은 상태라 하십니다. 더구나 폐섬유화 진행 속도도 너무 빨라 폐섬유증에 대해서도 폐암에 대해서도 해줄 게 없다라는 진단을 받았습니다. 호흡을 너무 고통스러워 하십니다. 말씀하실 때도 숨이 차서 힘들어 하시는데 도와주십시오라고 간절하게 부탁을 하셨습니다. 메이저 3곳의 대학병원에서 폐섬유증과 폐암에 대해 해주실 수 있는 게 전혀 없으실 정도로 상태가 많이 나쁘신 듯 합니다. 부작용이 많지만 그나마 폐섬유화 진행 속도를 조금이나마 지연시킬 수 있다고 알려진 항섬유화제도 메이저 대학병원들 입장에서는 의미가 없다고 생각하실 정도로 폐섬유화 진행이 이미 많이 진행된 상태에서 진행 속도도 너무 빠르다 보니 폐암에 대해서는 엄두도 내시지 못하시는 것 같습니다. 아버님의 상태가 위중한 상태이지만 도와드리겠습니다. 우선 평상시 가족분들과 대화 정도의 가벼운 말씀에도 숨이 차서 힘들어하실 정도시니 호흡이 조금 좋아지도록 도와드리겠습니다. 자제분도 아시겠지만 폐섬유증은 폐관절 조직이 섬유화되는 질환으로 폐관절 조직이 섬유화되실 정도로 좋지 않으시면 폐실질 조직도 손상이 이미 받으셨기에 급하게 폐실질 조직의 손상을 치료 보완하는 숨참 시소탕을 처방해 드릴 테니 신뢰가 가시면 폐섬유 시소탕을 처방해 드리겠습니다 라고 말씀드리고 숨참 시소탕을 처방해 드렸습니다. 숨참 시소탕을 하루에 8에서 10팩 정도 복용하시고서 아버님의 숨참이 많이 좋아지셨다고 하시면서 폐섬유 시소탕의 도움을 요청하셔서 폐섬유 시소탕을 처방해 드렸습니다. 그렇게 하루에 숨참 시소탕을 4, 5회, 폐섬유 시소탕을 3회 복용하시고서 호흡이 너무도 좋아지셨다고 하십니다. 원장님, 아버님께서 이전에는 저희들과 말씀 나누실 때도 숨이 차서 너무 힘들어 하시는데 지금은 편안하게 말씀을 하십니다. 이전에는 걷기도 힘드셔서 이동할 때는 휠체어를 타셔야 하셨는데 지금은 편안하게 걸으시고 저희들과 주변 야산 산책도 다녀오십니다. 이전엔 식사도 거의 하지 못하셨는데 지금 편안하게 식사도 하시고 맛있는 음식도 드시고 싶다고 하십니다. 라고 말씀하시면서 너무도 고마워하셨습니다. 그렇게 하루에 숨참 시소탕을 4, 5회, 폐섬유 시소탕을 3회 복용하고 계시다고 하십니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.